มาพี่น้อง มาแวะร้านนางฟ้าซาลอนอีกแล้วพี่น้อง พาพี่น้องไปเบิ่งว่านางเฮ็ดหยังเนาะ ครับ สวัสดีเด้อพี่น้อง ป้องปายเบิดสุผู้ทุกคนพี่น้อง ใสๆ นางฟ้าซาลอนทำอะไร แต่งตัว สิแต่งสวยไปไสมื้อนี้นะ คือ ไปขายของแต่ว่าเนาะ คือใส่องค์ทรงเครื่องเต็มแท้ คือเต็มยศแท้ วันนี้ไปขายของ ไปแจกมาแล้ว แจกแล้วจ้ะ เท่าไหร่ เกือบ 30 ห่อเลย ส่วนที่เหลือก็คือสิไปแจกวันจันทร์มื้ออื่น วันจันทร์ก็บ่ทันเบิดดอกมั้ง วันจันทร์ก็เกือบประมาณ 80 หรือ 100 เนี่ย นางไปแจกกล้วยทอดกล้วยสาบนางมาพี่น้อง งั้นก็จะไปต่อ จะไปต่อที่ไหน ก็จะไปบ้านพี่อายนั่นแหละ อ๋อ ไม่ให้ไปด้วยบ่ ไม่ให้ไปเลยแต่ไม่ไป โอ้ สิขึ้นไปไลฟ์สดหรอบ่ เอาวันได้สั่ง ว่ามันได้ว่าบ่ให้ไปแล้วก็สิบ่ไป พี่อายว่าไปสตอ เอาก็บ่ฮู้อยากสวยเนาะ บ่เบิดแน่นอน บ่เบิด เดี๋ยวรวบไปซื้อไม่ทันแล้ว เอาหัวซะก่อน คันหัวตะกี้ เพิ่นบอกว่าให้เจ๊เจี๊ยบต่อท่อออกไปยาวๆ เออ มันบ่ทันอันนั้น บ่ทันนี่อันต่อยาวแต่เขาเอาไปทางได้เดี๋ยวนี้นะ ข้อยก็อยากต่อยาวๆคือกันนั่นแหละ เอา สิล้มแหละ สวยจ้า สวยจนสิล้ม สวยโพดจนสิล้ม แล้วเราจะไปไลฟ์สดกันเด้อค่ะ แป๊บนึงก่อน เป็นไลฟ์สดอันบอกเล่าข่าวอันผูกแขนด้วยจ้าพี่น้อง เล่าเด้อ เล่าเด้อพี่น้อง เบิดสุผู้สุคน เล่าหมดสุผู้สุคนเด้อ เล่าเด้อพี่น้อง ป้องปาย นะ แต่มันไกล มันไม่ไกลนะ ถ้าใครจะมาก็ยินดีต้อนรับเด้อ ที่อัน ต้อนรับทุกคนเลย ถ้าใครอยากมาก็มาเด้อ ถ้าใครว่างมา ถ้าใครมาได้ก็มาเด้อ สว่าง ถ้าใครอยากมาผูกแขนสองผัวเมียก็ได้เด้อ ถ้าใครไม่อยากมาก็ ถ้าใครมาไม่ได้ แต่ว่าอยากช่วยงานผูกแขนก็ได้เด้อ สิช่วยน้ำก็ได้เด้อ หรือว่าบางคนก็สิช่วยขนมทอดนะ เซาขึ้นโต๊ะให้แขกรับประทานก็ได้เด้อ กล้วยสาบคนละ 500 คนละ 1,000 ก็ได้เนาะ ก็อันนี้ก็ ธุรกิจกล้วยสาบเจ้าอะไรล่ะ เฮาสิมีอันผู้ใจดีอันเป็นเจ้าภาพอันเบียร์น้ำแข็งเบิดคืน มีอาเสียใหญ่ใจดี อาเจ๋ใหญ่ใจดีอยู่บ่เนาะ มีพี่แบบว่าใจดีอยู่บ่เนาะ สิเป็นเจ้าภาพเบียร์เบิดคืน หรือว่าสิเป็นเจ้าภาพน้ำแข็งเบิดคืนเนาะ ก็ได้เด้อ อันนี้บ่ได้ขอเด้อ ขอนั่นแหละ เนาะ เอา เฮ้ย เพื่อบางคน เพื่อว่าพี่ๆบางท่านเพิ่นบอกว่า ได้นะ ก็เนาะ ใครสิไปฮู้ แต่ว่าก่อนหน้านี้เด้ ก่อนหน้านี้ก็มีอยู่ได๋ มีพี่เพิ่นว่าสิเป็นสปอนเซอร์น้ำแข็งให้ก็มีอยู่ แต่ว่าเพิ่นสิจำได้หรือบ่ก็บ่ฮู้เด้อ อันนี้ก็ได้ ก็มีนะ ใกล้วันงานเข้ามาแล้ว รู้สึก ขอให้ผ่าน รู้สึกตื่นเต้นพี่น้อง รู้สึกตื่นเต้น รู้สึกแบบว่า ตื่นเต้นนะ บ่แม่นหยังได้ มันคิดคิดง้อไปว่า แม่น มันคิดหลายอย่างได๋ ผู้ใดเป็นอยู่บ่ เวลาเป็นงานเป็นการมาแล้วของเจ้าของนี่มันรู้สึกแบบว่า มันก็แม่นอยู่ดอก สำหรับหมู่เว้าแบบ มันอาจสิเป็นงานน้อยๆ แต่สำหรับเฮามันเป็นงานใหญ่ได๋ เฮาเว้าแขกเว้าคนมา เฮาย้านบ่ทั่วบ่เถิงของอยู่ของกินเนาะ เพราะว่าแขกแต่ละคนก็มีหน้ามีตาในสังคม คือน้าสาวจังซี้ มันก็ปาบ่ได้ ให้ปาก็บ่ปาดอก ขอให้ปา ขอให้ปาเท่าใดเทื่อมันก็ปาบ่ได้ พี่น้อง เพิ่นก็คือญาติผู้ใหญ่ผู้หนึ่งแหละ สิว่าข้อยถามอีกแล้ว ก็เฮ็ดสิปาได้จังใดล่ะพี่น้อง นี่แหละผู้สิรับแขกรับคนให้ก็ได้ เฮ็ดจังใดซะ แล้วก็ ผู้สิรับแขกรับคน ผู้ที่สิล้างถ้วยล้างบ่วงให้ ก็นี่แหละ เออ คนตาใหญ่ๆ น่ะใส่ฮับแขก เออ เจ้าต้องฮับแขกได้น่ะ สาวมื้อนั้นนั่น เฮ้อ บ่ว่าเอางาม เออ เจ้าต้องแต่งตัวงามๆ ฮับแขก ไปตัดยังชุดนั่น สิบ่เด่นกว่าหมู่เขาสิลุมท้าย ฮะ เจ้านั่น ตัดยังชุดน่ะ ยัง มื้ออื่นน่ะฉันสิซื้อสิ้น ฉันขึ้นไปนั่นแล้วฉันสิขึ้นปากซองเลย ข้อยสิขึ้นปากซองได้มื้ออื่นน่ะนะ สาวไปนำกันอยู่ บ่ เอา ไปได้ก็ไปแจกกันเพื่อสิมา แจกแล้วก็ขึ้นไปเลย กางเอบัวกลับมากับไอ้พร ไปเบิ่งนั่น ไปแล้วไปเบิ่งอัน โอ้ย อยากให้มันผ่านไป มันจะได้โล่ง พี่น้องเอ้ย ในตู้บ่มีเบียร์อยู่ด้วยเนาะ อือฮึ พอเรียกออก ตอนแรกว่าสิเฮ็ดงานน้อยๆ แต่มันก็บ่น้อย เว้าคนมากก็ห่วย งัวตัวละหมื่นปลาย งัวตัวละหมื่นปลาย คนก็ ยัง มันน่ะพวกเปิดทาง นั่นแหละบ่ แต่ว่ายังบ่ทันละไปเล่าแขกเล่าคนดอกพี่น้อง ใกล้ๆ อีกก่อน ใกล้ๆ มื้ออีกก่อนจังสิไปเล่าแขกเล่าคนพี่น้อง ว่าสิเล่าผู้ใดแน่ ว่าสิเอาผู้ใดแน่เนาะพี่น้องเอ้ย หมู่บ้านละสี่ห้าคน ก็สิคัดเอาพี่น้องเอ้ย เออ คันยังกับใคร บ้านนาห้วยไฮ่ก็สิเอาแต่เอื้อยบัวนั่นแหละ บ้านนาห้วยไฮ่กันนี่แล้ว เฮือนสามสี่หลังกันนี่แหละ เอื้อยบัว น้าสาว กำไปทางนี้เฮาบ่ได้เป็นงานใหญ่ เฮาบ่ได้เอาดอก เว้าคัดเอาพี่น้อง เว้าคัดเอา เว้าคัดเอาที่แบบสนิทแฮงจังซี้นะพี่น้อง เอาไปเลย เออ มันงานน้อยเด้อ นางมีหมู่มีพวกมีเสี่ยวหลาย พวกก็เอาแต่ยายพวงผู้เดียวพอ เพราะว่าคันคือกับไอ้เขาไอ้ดอกก็บ่ได้ค่อยสนิทแล้วก็ได้ แม่เสี่ยวมาล่าจะสิเว้าอยู่เฮ้ย อ้าว อันนี้ก็ โอ้ย จะสิเว้ามาให้มันเปลืองซี้นหยัง บ่เว้า บ่เว้าสิได้เว้า แม่เสี่ยวมาล่านะบ่ จะเอาหยังถามพี่อ้าย เอา ย่านว่าสิตัดออกคือ ย่านว่าสิตัดออกคือน้าสาวตอนแรกนั่น อันนั้นข้อยสิเอาเสลี่ยงไปหามเอาไปแล้ว เจ๊ใหญ่ใจสปอร์ต แต่ง คือนางมาเป็นเจ้าภาพน้ำแข็งเบิดคืนน่ะเด้ แม่เสี่ยวอำมาลาข่อยนะ เพิ่นเว้าแล้วเพิ่นสิเป็นเจ้าภาพให้อยู่ แต่ว่าสิเจ้าภาพหยังบ่ฮู้ จักน้ำแข็งหรือว่าน้ำเปล่า ส่วนแม่เสี่ยวเจ้ากับพ่อเสี่ยวเจ้าน่ะ พ่อเสี่ยวเจ้าเป็นคนลาว เอา คือสิหาข่อยเจ้าเป็นเสี่ยวเลยเฮ้ย เจ้าก็มาเป็นฝ่ายเจ้าบ่าวเจ้า เจ้าบ่ได้มี เจ้าบ่ได้มีหมู่ เขาจะแบ่งให้ บ่มีก็บ่เป็นหยังนะ สิไปเป็นแขกเจ้าบ่าวดอก คันจากเฮ็ดพอได้ถ่ายคลิปกะแห่แต่ละขวดเข้ามา ก็สิเป็นแขกเจ้าบ่าว ฝ่ายเจ้าบ่าวนี่ก็ข่อยสิบ่เอาไผดอก สิเอาเอื้อยบัวนี่แหละ เอาเอื้อยบัวกับน้าสาวนี่แหละ แขกทางเจ้าบ่าวนะ แขกทางเจ้าบ่าวกับแม่เสี่ยวตุ้ยจังซี้ เอื้อมาอัน แม่เสี่ยวตุ้ย ซุมอาร์ตี้ ซุมบ่าวน้ำ บ่าวเอื้อเด้ เป็นแขกทางฝ่ายซ้ายก็ได้เนาะ พ่อเสี่ยวเสือสิเล่าเพิ่นอยู่พี่น้อง บ่ให้เพิ่นกลับ ว่าอันใดก็ได้ เอา ถึงเวลาเรากลับเราก็กลับ เอา ลาวสิมาเฮิงอยู่ กะสิเล่า แม่เสี่ยวพ่อเสี่ยว สิไปฮอดเฮือนฮอดซานพู้นแหละ คันสิแซดเล่ามันก็บ่คือเด้แหละ ไปฮอดเฮือนฮอดซาน เฮ็ดจั่งใดสิ เอา ก็เว้าเลยเด้ เมื่อกี้นี่ว่าสิมาขอให้เป็นแขกทางเจ้าบ่าว แขกทางฝ่ายซ้าย แล้วไปแขกเจ้าบ่าวนะ ฮะ ญาติเจ้าบ่าวไผ เสี่ยวเสือหั่นเด้ เออ เจ้าก็เว้ากับตัวเสี่ยวเจ้า แต่มันยังบ่ทันมีเวลาเจอกันนี่ติ หรือว่าสิให้แขกผู้ใหญ่ไปเล่าบ่ ให้น้าสาว น้าสาวไปเล่าให้บ่ ให้ข่อยพี่อ้าย นั่นเด้ จะหาเรื่องให้ข่อย รู้สึกแคะแคะ บ่ได้แคะ ฮะ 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 หาให้ไปเล่าให้ก็รู้สึกแคะแคะ ข้อยเป็นแขกผู้ใหญ่จะสิมาให้ข้อยไปหาเหล้า ใส่ผู้ใหญ่ ขาดบ่ได้ได้พี่น้อง ขาดแขกแบบว่าซุมน้าสาว ซุมแม่เสี่ยวมาลา แม่เสี่ยวพรหล้านี่ขาดบ่ได้ได้พี่น้อง แต่บ่มีสีสันนะ ไปหาซื้ออันคนตายแบบ มันขาดบ่ได้ได้พี่น้องเอ้ย มันต้องมีใด จัดหอบลำวงสามัคคีนั่นนะ จัดโควิดหน่อยๆ หั่นเด้ เนาะ เขาได้ถ่ายคลิป เขาได้ถ่ายคลิป ตอนเขาคันแล้วกันเนาะ ชอบเจ้าบ่าวเจ้าสาว เด้อ กรรมการ ไอ้เป็นคนตกให้กับพยาบาล แล้วมักรอดตลอด เออ หลังจากนั้น เล็กๆ น้อย เจ้าคิดนั่นนะ เออ เขาคิดที่นะ แล้วมักม่วนอยู่แล้ว อยู่นำอยู่พญาจิตนะ พ่อบ้านจิตนะ พ่อบ้านจิต ให้พ่อบ้านฮ้องเพลงให้ แต่เฮานี่บ่มีตู้นี่ติ ม่วนบ่ม่วนก็ฟังเอา เฮาบ่มีตู้ ตู้ก็เดี๋ยวมาเฮ็ดตามน่ะ พอฮอดมื้องานแล้วบ่มีตู้พี่น้องเอ้ย มีแต่ตู้หน่วยเดียวนั่น เช่าตู้อีตู้ก็ได้ หรือตู้อีตุ๊กก็ได้ เฮาบ่กล้าเอามาเลยฮะ ตู้เขาราคาแพง ย่านมัน เช่าเอา อ้าว ราคาตู้เขาบ่แม่นสิน้อย 150,000 160,000 พุ้น สิเอามาเฮาก็บ่กล้าเปิด ว่าเฮาย่าน ก็แม่นอยู่ เช่า เฮาย่านตู้เขาอันนี้นั่น 2,000 เฮาอีทูน่ะ สองอัน จักว่าเฮาได้แล้วจังสิถามมัน อุ๊ย เขาว่านัดกันเองดอก ย่าเจ้าดูซื่อๆ เจ้าเป็นเจ้าบ่าวน่ะ หั่นเด้ บ่ได้ไปงานอยู่เฮือนเจ้าบ่าวใด นั่น น้าสาวสิจ้างให้บ่ เบียร์มันก็มีคนจ้างให้เลย 2,000 หนึ่ง นั่นเด้ โอ้ย แต่ยังหลายแล้วเนี่ยพี่น้องเอ้ย พาควันกับครูละ 2-3,000 มึงให้ไปเฮ็ดหยัง ก็สิเอาเมียเพราะมันคิดนะ 2-3,000 บ่ 3,500 เอาไป 3,000 พาขวัญกับอันละ 3,000 พี่น้องเอ้ย สองอันก็ 6,000 แหละพุ้น เขาก็สิบ่ลดให้ เขาก็สิบ่ลดให้บ่เนาะ เฮาสองอันพุ้น เขาตั้งราคาใส่มันเลย มันต่อรองบ่ได้ ราคาเขาตั้งแล้ว มันบ่ได้แม่นขายหมากไม้อยู่ตลาด เขาเวลาเฮ็ดเนื้อก่อน 1,000 กว่าบาท คือว่าแล้วมันก็เฮ็ดยากนำ มันปวดว่ะ มันเฮ็ด ถามเบิ่ง มันเฮ็ดยากนำพี่น้อง มันมีทุก มันมีครบเบิดเด้ ถือกลัวอยู่ ถือกลัวมันขึ้นอยู่ เพราะว่าเฮาบ่ได้เฮ็ดมีขันหมากขันเหมิกหยังเด้ บ่ได้มี เฮ็ดแต่ครอบครัว คนสองคน ผู้หนึ่งกับผู้ใหญ่ แขน ต้องเอาผู้ใหญ่แฮง มันก็มีหลายราคา เออ เอาจังสัก 2,000 เก็บเบิ่งเครื่อง ได้ลูกค้าจักคนละมื้อนี่ ทันได้มื้อนี้ หัวแรกบ่นี่ วันนี้ลูกค้าจะเซ็น 3 เดือน แบบอิหยังเขาเอิ้นอิหยังก็เป็นคอร์ส สาหัวเป็นคอร์ส ให้มันครบจัง ครบคอร์สกันบ่ คอร์สละ 500 จะ 10 ครั้งเขาจ่ายทีหนึ่ง ครบเดือน 10 ครั้ง ฟรีหนึ่งครั้ง กำหนดเดือนหนึ่งสระ 10 ครั้ง ตะกี้อันเปิดร้านอันตัดผมมาจัน 10 ครั้งสระฟรีหนึ่งครั้งนะ แล้วก็ลงไว้ไว้ค่ะ ลงไว้ ลงไว้ ครั้งที่ 10 ก็ฟรีค่ะ อันซุมเพิ่นสิเป็นงานเลยพี่น้อง เพิ่นทาสี ทาสีใหม่ 225 ค่ะ เอ้ยบัว มื้องานจะต้องเป็นเจ้าภาพทั้งฝ่ายผู้ชายเด้อ ได้จ้า ยินดีจ้า เออ เจ้าต้องเป็นเจ้าภาพทั้งฝ่ายผู้ชาย ยินดีจ้ะ ยินดี เต็มที่แล้วจ้ะ กะจั่นสิเตรียมผักเตรียมหญ้าไว้บ่ล่ะ แม่นบ่ เออ เนาะ ผักบัวผักหอมเพิ่นว่าต้องซื้อ เพิ่นมีให้อยู่ เพิ่นว่า พี่น้องเอ้ย มีหลายอยู่ ผักบัวผักหอมเพิ่น เอากะสิถอนผักบัวของซุมเฮาเองหั่นแหละ สองนานนั่น จะได้บ่ต้องซื้อเด้ล่ะ นำ จ้ะ ผักสลัดผักทอดมันนั่นแหละ ถ้ามันกินได้เขาก็นวลไป โอ้ย มันสิบ่แก่บ่เอื้อย ถ่าไปเอางัว เบิ่งมื้อใดก่อน มื้อใดเราว่าง มื้ออื่นเฮาก็บ่ว่าง นัดเลยจ้ะ วันไหนว่าง นี่เราจะไปไลฟ์สดกันนะทุกคน มาเด้อ ป้าบัวก็จะไป ไปจ้ะ สิขึ้นบ่ ขึ้นจ้ะ อ๋อ มีคนเฝ้าฮ้านติ อ๋อ น้องบิ๊ก น้องบิ๊ก บิ๊กซี่กับเฝ้าฮ้าน ลุงพร จ้ะ ไปพี่น้อง อำลาพาจากแล้วพี่น้อง จ้ะ ตามคลิปหน้าเด้อพี่น้องเด้อ เจอกันที่ไลฟ์สดจ้ะ น่าสิไปไลฟ์สด สวัสดีครับผม สวัสดี